지금으로부터 20년 전 피트 위스키로 유명한 스코틀랜드 아일라 섬에서 정말 코미디 같은 일이 벌어졌는데요. 존 베이커라는 어부가 바다에서 고기를 잡다가 노란색 무인 잠수정을 발견해서 해안 경비대원인 처남과 함께 무트로 끌고 나왔는데 어라? 인양해 놓고 보니까 이 잠수정에 미니스트리 오브 디펜스, 즉 영국 국방부 마크가 떡하니 붙어 있는 거예요. 이거 군사 작전용 아니야 싶어서 곧바로 해군에 신고를 했는데 희한하게도 해군에서는 우리는 잃어버린 잠수정이 없습니다 라고 하는 거예요. 그래도 이상해서 몇 차례나 더 해군에 문의를 했지만 그때마다 면박만 당했다고 하는데요. 이들은 하는 수 없이 주인 없는 이 노란 잠수정을 포트 앨런 항구 근처에 있는 자기 집 앞마당에 그냥 놔뒀는데 이 노란 잠수정, 옐로우 서브마린이 전설적인 밴드 비틀즈의 노래 제목으로도 워낙 유명하잖아요. 그래서인지 마당에 놔둔 이 노란 잠수정은 어느새 아일라 관광객들의 관광 코스, 포토 스팟이 돼버렸어요. 이렇게 노란 잠수정이 큰 화제가 되자 그제야 해군은 전화를 걸어와서 사실 그거 우리가 지뢰 탐지하다가 잃어버린 거예요 라고 실토를 하고 군함을 보내 잠수정을 되찾아갔거든요. 정말 세상에 이런 일이나 나올 법한 그런 얘기인데 아일라 섬의 한 증유소에서는 이 황당한 스토리를 마케팅에 활용합니다. 14년 숙성 신제품 위스키를 내놓으면서 이름을 옐로우 서브마린, 노란 잠수정이라고 붙이고 어부가 인양한 노란 잠수정 사진을 병에 박은 건데요. 라벨도 특이하고 사연도 특이해서 나오자마자 정말 불티나게 팔렸거든요. 자, 그런데 여기서 끝이 아닙니다. 다시 10여 년이 흐른 2016년 아일라 어부가 건져 올렸던 그 노란 잠수정이 난데없이 경매 사이트에 등장을 했는데 낡은 잠수정을 해군이 매각하자 이걸 사들인 사람이 되팔려고 이베이에 올린 거였거든요. 자, 그러자 10년 전 노란 잠수정 위스키로 재미를 봤던 증유소가 다시 나섰습니다. 곧바로 경매에 참여해서 낙찰을 받아내 잠수정을 증유소로 가져온 뒤에 이걸 기념해서 이번에는 25년 숙성 위스키에 다시 옐로우 서브마린이란 이름을 붙여서 출시를 한 건데요. 이렇게 노란 잠수정으로 유명해진 아일라의 이 증유소 대체 어디일까요? 스리서 즐거운 세상 주라기월드, 저는 주류탐험가 조승원인데요. 오늘은 마케팅만큼이나 생산 철학도 독특한 곳이죠. 도전과 실험 정신을 바탕으로 이 지구상에서 가장 강력한 피트 위스키 옥토모어를 만들고 있는 브룩나디의 세계를 탐험합니다. 첩보 활동을 하는 미국 정부기관에서 위스키 증류소를 사찰했다는 얘기 들어본 적 있으세요? 네, 2003년에 있었던 일인데요. 옥토모어 만드는 브룩나디에서는 당시 증류소 곳곳에 웹캠을 달아서 네티즌들이 생산 공정을 볼 수 있도록 했는데요. 어느 날 당신네 웹캠이 고장났으니까 손 좀 보세요 라는 익명의 이메일이 브룩나디로 날아왔어요. 또 며칠 뒤에는 우리는 브룩나디 증류소를 살펴보는 걸 즐기고 있습니다 라는 메일이 도착을 했는데 근데 발신자 이메일 맨 아래를 보니까 DTRA, 즉 미 국방부 산하 방위 위협 감축국이라고 적혀 있었던 거예요. 방위 위협 감축국? 아니 왜 거기서 증류소에 이메일을 보내? 훗날 언론 보도 내용을 종합해 보면요, 브룩나디에 이 메일을 보낸 사람은 진짜 미국 DTRA 직원이었는데 이 사람이 원래 Weapon of Mass Destruction, 그러니까 우리가 흔히 WMD라고 줄여서 부르는 대량 살상 무기 제조를 감시하는 요원이었어요. 그러니까 브룩나디 증류소에서 혹시 위스키가 아니라 WMD, 즉 대량 살상 무기를 제조하는 건 아닌지 이 요원이 웹캠으로 감시를 해오다가 별것 없어 보이니까 약간 장난삼아서 메일을 보냈다는 건데요. 파장이 커지자 DTRA 대변인이 나서서 공식적인 관심사는 아니었다, No Official Interest 라고 선을 그었지만 뭐 공식적이든 비공식적이든 어쨌든 사찰을 한 것 자체는 사실이라고 인정을 한 거잖아요. 자, 이렇게 되면서 사상 초유의 증류소 사찰 소식 외신을 통해 전 세계로 퍼져나가는데, 그러자 브룩나디에선 이것도 기회라고 생각하고 적극적으로 홍보에 나섭니다. 한정판으로 내놓을 예정이던 19년 숙성 위스키 이름을 WMD, 즉 대량 살상 무기라고 붙이고 라벨에
미사일 그림까지 넣은 뒤에 우리가 이번에 출시한 WMD는 Weapon of Mass Destruction이 아니라 Whiskey of Mass Distinction, 그러니까 엄청난 특징을 가진 위스키, 이렇게 익살스럽게 설명을 했습니다. 엽떡 좋아하세요? 엽떡 주문할 때 보면 착한 맛, 초보 맛, 매운맛 뭐 이런 식으로 맵기를 고를 수 있게 해놨잖아요. 자, 그런데 브룩나디가 딱 이 엽떡하고 비슷해요. 피트 강도에 따라서 위스키 골라 먹을 수 있도록 제품군을 3가지 브랜드로 나눠 놓은 건데요. 먼저 착한 맛 혹은 초보 맛에 해당하는 브룩나디 기본 라인업은 피트 처리 전혀 안 한 언피티드 위스키로 만들고 있고요. 반면에 몰트 페놀 수치가 40ppm에 달하는 강한 피트 위스키는 포트 샬롯이라는 이름으로 별도로 내놓고 있어요. 자, 그런데 여기에 더해서 몰트 페놀 수치가 보통 100을 훌쩍 넘어가고 심할 때는 300까지 초과하는, 말 그대로 불맛을 넘어서 핵 불맛에 해당하는 초강력 피트 위스키까지 만들어내고 있으니 그게 바로 옥돔이라는 애칭으로 유명한 옥토모어인데요. 정말 수치로 나타나는 이 피트 레벨 상상을 초월하는 수준입니다. 예를 들어서 2009년에 증류해서 2014년에 나온 옥토모 6.3은 페놀 수치가 258ppm이었고요. 2018년에 증류해서 작년에 출시된 15.3은 307.2를 찍었는데 역대 최고 수치 기록한 건 2011년에 증류해서 2017년에 선보인 옥토모어 8.3이었는데 무려 309에 달했거든요. 자, 그런데 이게 얼마나 높은 거냐면 직전 영상에 다룬 피트의 대명사 아드백 같은 경우에 기본 제품은 대략 50에서 55 수준이고요. 괴물 중에 괴물이라고 하는 슈퍼노바가 대략 100에서 120, 아드백 역사상 가장 강력하다고 하는 하이퍼노바조차도 170ppm 수준이거든요. 그러니까 200 혹은 300을 넘어가는 옥토모어하고는 비교 자체가 힘든 건데요. 자, 그렇다면 옥토모어는 대체 어떤 특별한 방법으로 만들기에 우주 최강 피트, 피트의 끝판왕으로 불리게 된 걸까요? 콜드브루 커피 다들 아시죠? 이 콜드브루는 뜨거운 물이 아니라 온도가 낮은 물로 매우 오랜 시간 우려낸 걸 말하는데요. 옥토모어의 초강력 피트 몰트 만드는 방법이 콜드브루와 좀 비슷합니다. 바로 콜드 스모킹이라고 부르는 제조법인데요. 자, 그럼 먼저 OPD, 이 스카치 싱글 몰트의 재료인 몰트 어떻게 만든다고 했어요? 보리를 싹 틔우고 말린다고 알고 있습니다. 네, 맞습니다. 자, 그런데 피트 향 없는 몰트는 그냥 말리기만 하면 되지만 피트 몰트 만들 때에는 먼저 피트를 일정 시간 태워서 향을 입히는 피트 훈연을 해놓고 나서 뜨거운 바람을 강하게 불어넣는 열풍 건조로 몰트를 말리는데요. 옥토모어처럼 강력한 피트 몰트가 필요할 때는 더 특별한 방법을 쓰기도 해요. 우선 피트 태우기 전에 적당량의 물을 먼저 뿌려서 몰트를 축축하게 만드는데 이렇게 하면 피트 연기가 몰트에 더 잘 달라붙어서 피트 향이 훨씬 강해지거든요. 여기에 더해 온도 조절도 특이하게 하는데 옥토모어 몰트의 경우엔 처음에는 섭씨 50도의 매우 낮은 온도에서 건조를 시작해서 섭씨 80도까지 서서히 올리게 되는데 이런 식으로 한 번 건조할 때마다 꼬박 닷새 동안 8톤에 달하는 피트를 태워서 초강력 피트 몰트 40톤을 만들어 내거든요. 이처럼 비교적 낮은 온도에서 장시간에 걸쳐서 만들기 때문에 콜드 스모킹이란 이름이 붙어 있는 건데요. 브룩나디에서는 이렇게 특별하게 만든 몰트를 스코틀랜드 하일랜드에서 가져와서 옥토모어를 제조하고 있습니다. 옥토모어 마셔보면 피트 느낌이 라프로이 라가블린 아드백 같은 다른 아일라 위스키와 다르다는 걸 알 수가 있는데요. 아일라 피트의 특징인 이른바 병원 냄새, 정로한 냄새가 크게 느껴지지 않거든요. 자, 그렇다면 여기서 질문, 옥토모어는 분명 아일라에서 만드는데 왜 이렇게 피트의 느낌, 피트의 결이 다른 걸까요? 네, 앞서서 제가 살짝 힌트를 드렸는데 옥토모어 위스키는 아일라에서 만들지만 몰트는 스코틀랜드 하일랜드에서 가져오기 때문에
피트 역시 하일랜드 피트를 쓰거든요. 정확히 얘기하면 하일랜드 북동쪽 케이스니스에 있는 합스데일이라는 곳의 피트로 몰트를 말리기 때문에 아일라 피트와는 풍미가 좀 다른 건데요. 이뿐이 아닙니다. 옥토모 하면 보통 50도대 후반에서 60도 초중반에 이르는 강력한 도수로도 유명하잖아요. 이처럼 고도수로 만들기 위해 증류 마친 스피릿을 오크통에 집어 넣을 때에도 꽤 높은 도수로 통입을 하는데요. 통상 스코틀랜드 증류소에서는 스피릿을 63.5% 도수로 맞춰서 오크통에 넣는 데 비해서 옥토모어는 이보다 훨씬 높은 68.5%로 통입을 해요. 또 숙성 기간은 길지 않게 딱 5년만 해서 특유의 캐릭터가 잘 살아있도록 만드는데요. 다만 병입을 할 때는 최적의 맛을 잡아내기 위해서 약간의 물을 타서 도수 조정을 합니다. 자, 그러니까 옥토모 캐스크 스트렝스 아닙니다. 자, 그리고 옥토모 처음 접한 분들이 가장 궁금해하는 게 바로 병에 적힌 숫자인데요. 소수점 앞의 숫자는 시리즈 출시 번호라서 2008년에 나온 첫 번째 옥토모에 1이 붙어 있고요. 그 뒤로 2, 3, 4 이렇게 이어져서 작년에 15가 나왔고요. 소수점 뒤에 붙는 1, 2, 3, 4 숫자는 제품 정보를 나타내는데 먼저 소수점 뒤에 1이 붙어 있는 건 100% 스코틀랜드 보리로 만들었고 미국산 참나무 즉 아메리칸 오크 버번 캐스크로 숙성했다는 걸 뜻해요. 또 소수점 뒤에 2가 붙어 있는 건 역시 100% 스코틀랜드 보리로 만들었고 숙성할 때는 유러피언 오크로 만든 와인 캐스크를 섞어서 썼다는 의미인데 이게 가장 실험적인 제품이라서 항상 논란도 좀 많고 호불호도 엇갈릴 때가 많아요. 자, 그리고 소수점 뒤에 3이 붙어 있는 건 스코틀랜드 보리 중에서도 100% 아일라섬 보리로만 만들었다는 걸 의미하는데 옥토모 시리즈 중에 이게 가장 인기 있는 것 같더라고요. 자, 그리고 마지막으로 소수점 뒤에 4가 붙은 옥토모는 7.4, 8.4, 10.4, 13.4, 14.4까지 총 5번이 나왔는데 위스키에 강한 타닌감과 스파이스를 주는 버진 캐스크를 썼다는 걸 의미합니다. 옥토모 만드는 브룩라디 아일라 해안도로에 딱 붙어 있어서요 정말 가보면 경치가 끝내주거든요. 증류소 앞 바다 빛깔이라는 아쿠아 마린색을 상징으로 정해서 기본 제품인 클래식 라디 병도 같은 색깔이고요. 증류소도 온통 이 색깔로 장식을 해놨는데요. 역사도 아주 오래돼서 스코틀랜드에 딱 하나 남아있다는 구식 회전벨트 제분기 볼 수가 있고요. 1881년 창업 때부터 지금까지 140년 넘게 쓰고 있는 무쇠 당화조도 있어서 증류소의 박물관으로 불리기도 합니다. 이렇게 긴 역사 동안 브룩라디는 주인도 여러 번 바뀌었는데 지난 2000년에 와인 사업을 하던 마크 레이니어가 인수를 한 뒤부터 완전히 다른 모습으로 탈바꿈했는데 바로 그때 마크 레이니어와 함께 손을 잡고 혁신에 앞장선 인물이 그 유명한 아일라의 전설 짐 매관 선생님이었어요. 보모에서 37년을 일한 뒤에 브룩라디로 넘어온 짐 매관은 브룩라디 기본 제품은 물론이고 포트 샬롯, 옥토모 라인업까지 전부 완성을 했고요. 훗날 신생증류소 아드나오를 설계한 분이기도 한데요. 스카치 복음 전도사로 불린 거장 짐 매관이 없었다면 지금의 브룩라디 그리고 지금의 옥토모 존재할 수가 없었을 겁니다. 자, 그리고 브룩라디는 때루아의 가치를 누구보다 중요하게 여기는 증류소로도 유명하죠. 모든 위스키 100% 스코틀랜드 보리로만 만들고요. 그 중에 절반은 아일라섬 보리를 쓰고 있는데요. 앞으로는 몰트 생산까지 증류소에서 직접 하겠다면서 설비를 마련하고 있고요. 친환경, 사회적 책임에도 신경을 정말 많이 써서 증류소 중에서는 최초로 ESG 기업 인증에 해당하는 비콤 마크까지 달았는데요. 작년에 핵심 제품인 클래식 라디 병 무게를 가볍게 만들어서 탄소 발생을 65% 줄였다고 밝혔습니다. 이제 테이스팅을 할 시간인데 이 영상 촬영하는 팩토리정 박기영 대표님 모셔서 오늘 테이스팅 함께 하도록 하겠습니다. 팩토리를 찾기 시작한 게 한 15년 됐더라고요. 옥토모를 저한테 많이 내주셨습니다. 진짜. 그렇죠. 옥토모의 매력 뭐라고 생각하세요?
옥토머는 피트 몬스터라고 불리잖아요. 어. 다들 아시겠지만 그럼에도 불구하고 피트 스모키 외에도 다른 맛과 향들이 생각보다 많아요. 그래서 좀 자극적인 맛을 원하시는 분들한테 제가 권하기도 하고 저숙성 고도수 중에는 제일 매력적인 위스키라고 생각해요. 오늘은 이제 작년에 나온 15 시리즈 1, 2, 3 다 테이스팅 해보려고 하는데 먼저 15.1 맛보도록 하겠습니다. 이거는 뭐 가장 기본이죠. 15.1이. 그쵸. 100% 스코틀랜드 보리에 딱 5년만 숙성을 했고 버번 캐스크, 아메리칸 화이트 오크 버번 캐스크입니다. 피트 레벨도 그렇게 높진 않아요. 옥토모 치고는 사실 이것도 엄청난 피트 레벨인데 정말 그 시트러스한 과일 향이 너무 좋네요. 레몬이랑 오렌지 어. 중간 향이 너무 많아요. 와, 일단 먹어보겠습니다. 일단 드셔보시고 네. 제가 안주를 하나 준비했으니까. 안주 뭡니까? 일단 안주를 좀 한번. 네, 일단은 그러면 올려놓을까요? 네, 네. 우리 같이 여름 건강식 아. 꼼장어 준비했습니다. 이 강한 애들끼리 와, 기대하고 일단 한 모금 먹어보고 네. 다시 또 페어링해서 먹어보겠습니다. 오. 와, 이거 에어링이 정말 잘 된 것 같아요. 네, 그러니까 네. 그 황홀할 정도로 맛있는데. 역시 에어링이 힘이 대단합니다. 예. 어린 몰트 향이 거의 없어요 지금. 옥토모는 제가 볼 때 처음 까서 먹을 때보다 2분의 1이나 3분의 1만 남았을 때가 최고입니다. 제 경험치로는 그래요. 자, 그럼 이번에 드셔보시죠. 야, 꼼장어에 한번 먹어보겠습니다. 야, 이게 아니 근데 꼼장어 자체가 맛있는데요? 이거 기장에서 직접 올려가지고. 와, 와, 오 너무 맛있어요. 아니, 이게 와. 꼼장어도 사실 좀 센 음식이잖아요. 이게 맛과 향이 풍미가 굉장히 강력한데 옥토모 정도 되니까 옥토모가 밀리지 않네. 너무 잘 어울리는데. 꼼장어입니다. 네. 옥토모, 꼼장어. 여름에 뭐 건강식 겸해서 한번 이야. 꼭 드셔보십시오. 와, 이게 맛있습니다. 자, 이제 15.2입니다. 15.2. 점이 붙으면 와인 캐스크 섞어 썼다는 의미인데 브룩나디가 뭐 포트샬롯도 그렇지만 와인 캐스크 정말 많이 쓰죠. 정말 옛날 주인 마크 레이니어라는 사람이 원래 와인 사업하던 사람이라 그래서 이제 와인 캐스크를 많이 쓰게 됐는데 지금은 또 주인이 레미 마틴입니다. 레미 마틴 꼬냑으로 유명한 레미 꼬인트로가 주인이라서 요즘에는 또 꼬냑 캐스크를 또 많이 쓰는 그런 추세로 변하고 있는데 요 제품이 딱 와인 캐스크, 꼬냑 캐스크 같이 썼어요. 피트 레벨 이것도 똑같아요. 108.2 제품 한번 먹어보도록 하겠습니다. 15.1하고는 이거는 그냥 향이 완전히 결이 다르네. 결이. 얘는 나무향, 오크향 같은 게 많이. 아까는 그냥 과실의 향, 레몬 같은 향이 좀 강했으면 이건 레몬 쪽 그런 향보다도 조금은 더 좀 달아요. 네네네. 오, 입안에서의 느낌은 상당히 화사해지네. 네네. 오, 되게 반전이 있네요. 그리고 이게 신기한 게 이런 거예요. 병마다 이제 impossible equation이라고 써 있는데 불가능한 방정식, 불가능한 식 이런 뜻이거든요. 그러니까 몰트 ppm 100 넘어가죠, 200 넘어가죠, 심지어 300 넘어가는데 이게 그 정도 수치면 사실 사람이 그렇죠. 못 먹을 정도야. 네, 마실 수가 없죠. 그런데 그 불가능한 방정식에 가까울 정도로 먹을만 해요. 피트 스모키가 강하지만 다른 애들이 너무 많아서 약간 밸런스적으로는 되게 잘 잡힌? 네. 마지막으로 요게 사실은 옥토모 시리즈 중에 제일 인기가 많아요. 특히나 15.3은 화제가 많았어요. 역대 옥토모 중에 두 번째로 피트 수치가 높았기 때문인데 오, 진짜 피트 수치 어마어마합니다. 307 찍었습니다. 숙성은 버번 캐스크에 올로로소 쉐리를 썼어요. 도수도 높아요. 61.3도예요. 307 피트 레벨입니다. 잠이 확 깹니다. 그냥 향만 맡아도. 이거는 입에서 그냥 화생방 훈련한다고 생각하시면 됩니다. 그냥 왜 근데 바다 맛도 좀 많이 나는데.
그리고 과일맛 네네. 있습니다. 좋습니다. Impossible Equation, 불가능한 방정식이 이거네요, 진짜. 또 중간에 제가 이걸 조금 달래줘야 될 것 같습니다. 너무 터프해서. 어떻게 네. 달릴 수 있습니까? 테드드 모안이라고요. 되게 부드럽고 고소하고 그런 치즈가 있거든요. 얼른 네, 보여주십시오. 이 지롤이라는 기구를 이용해서 어. 깎아내면서 이렇게 해서 꽃 네네네. 모양으로 만들어내는구나. 이야. 네네. 여러분 같이 한번 네. 테이스팅 해보시죠. 야, 이 강력한 옥토모의 강력한 피트 몰트와 테드드 무한 치즈의 이 부드러움이 옥토모를 좀 감싸주는 듯한 느낌이. 이게 들면서 굉장히 크리미합니다. 네네. 진짜 크리미하거든요. 그래서 다 드셨어요? 옥토모와 정말 환상궁합 잘하고. 네네. 자, 마치기 전에 오늘은 좀 예고를 해드리려고 하는데요. 일단 다음 주는 제가 해외 출장 다녀와서 아쉽게도 결방을 해야 할 것 같고요. 그 대신에 그 다음 주 9월 7일에 이미 인스타를 통해서 알려드린 대로 흑백 요리사로 유명하신 에드워드 리 셰프님이 주라기 월드에 출연하십니다. 저희가 특집 영상 준비하려고 하니까요. 많은 관심 그리고 시청 부탁드립니다. 술이 있어 즐거운 세상 주라기 월드. 그럼 저는 팩토리 정의 박시영 대표님께서 옥토모도 하이볼이 가능하다 라면서 옥토모 15.3으로 피트랩에 307짜리로 하이볼을 만들어 주셨는데, 야, 저도 이렇게 강력한 피트몰트 위스키로 만든 하이볼은 처음 마셔봅니다. 이거 한잔 하면서 다음 영상으로 찾아뵙겠습니다. 아, 옥토모가 하이볼이 되나? 와, 와, 진짜 맛있습니다. 옥토모는 진저엘과 궁합이 좋군요. 옥토몰 하이볼 가능합니다.